브레댄코 왔어요. 슈크림빵. 슈크림빵 먹으러 왔습니다. 맛있겠다. 아, 브레댄코 슈크림빵 맛있다. 슈크림이 되게 많이 들어있어요. 아, 진짜 맛있다. 슈크림 진짜 많이 들었어. 진짜 맛있네. 개인적으로 브레댄코 슈크림빵 좋아합니다. 여러분도 한번 드셔보세요. 아주 달콤하고 맛이 좋습니다. 맛있어. 더운 여름 열사병 걸리지 마시고요. 시원한 물 한 잔 자주 드시면서 건강하게 잘 보내시기 바랍니다. 이상으로 캔TV였습니다.